హాయ్ అందరికీ. కడపలో ద స్పైస్ గార్డెన్ అనే హోటల్ రీసెంట్గా ఒకటి కొత్త హోటల్ అనమాట, అది స్టార్ట్ చేశారంట. సో అక్కడ ఐటమ్స్ అన్నీ ఎలా ఉన్నాయో మనం కూడా టేస్ట్ చేద్దామనేసి ఒకరోజు ఈవినింగ్ అయితే మేము వెళ్ళాము. వ్యూ అయితే చాలా చాలా బాగుంది. పిల్లలు అయితే చక్కగా ఎంజాయ్ చేస్తారు అక్కడికి వెళ్ళిన వాళ్ళంతా కూడా. సో పిల్లలకే సపరేట్గా ఒక ప్లే ఏరియా లాగా వీళ్ళు చేశారనమాట. మా పిల్లలైతే చాలా అంటే చాలా బాగా ఎంజాయ్ చేశారు. సో వాళ్ళు ఫుడ్ కూడా టేస్ట్ చేయడానికి రాలేదు, ఎంత పిలిచినా కూడా అక్కడే ఆడుకుంటూ ఉన్నారనమాట. సో చూడండి, వ్యూ అయితే ఈ విధంగా ఉందన్నమాట. అవుట్ సైడ్ ఉంది, మనం లోపల వెళ్ళి కూడా కూర్చొని తినచ్చు. కానీ మోస్ట్ ఆఫ్ ద పీపుల్ అవుట్ సైడ్ కూర్చొని తినేదానికే ప్రిఫర్ చేస్తారు. సో ఐటమ్స్ కూడా చాలా ఐటమ్స్ వీళ్ళు చేస్తూ ఉన్నారనమాట. సో మేమైతే కొన్ని ఐటమ్స్ ఆర్డర్ చేసి టేస్ట్ చేసాము. ప్రైజెస్ కూడా ఓకే, అంత హెవీ ప్రైజెస్ అయితే